나무가 죽을 뻔했어. 그렇구나. 오디오 망쳐놓기. 아, 동영상이야? 어. 귀여워. 귀여워. 이게 사람이야, 귤이야. 야! 귀여워. 다시 전화, 하나, 둘, 셋. 농장 취업했지. 젊은 귤 사자. 얘들아. 하나, 둘, 셋. 하나, 둘, 셋. 뭔가 가까이서 첫발 지나치게. 그 귀엽다. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 귀여워. 셋. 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 너가 랍스터 봤어? 맞아. 저런 오뎅살.